สวัสดีค่ะพ่อแม่พี่น้องป้องปาย บัดทีนี้เห็นหน้ากันจ๊ะจ๊ะไปแล้วนะคะพี่น้องจ้า หน้าสดเหมือนเดิมนะคะ ต้นนี้ทรงสีหน่วยใหญ่ค่ะพี่น้องเบิ่ง อูดปูดอีดปีดอยู่ค่ะ ต้นนี้ทรงสีหน่วยใหญ่ แต่ก็บ่ใหญ่เท่าหน้ามาดามนะคะ ขอบอกไว้ก่อนนะ มาดามสิบอกนะคะ เดี๋ยวสิลองซิมเบิ่งก่อนต้นนี้ว่าสิเป็นในลักษณะใด งวกซ้ายแลขวา ดูสิ มีอันเจ้าที่เจ้าทางนำมื้อนี้บ่ ขอแหน่เด้อ เพิ่นว่า โอ้ เอาโลด เพิ่นว่า โอเค กินได้เลยค่ะ ซิมค่ะ ต้นนี้แซ่บค่ะ หน่วยใหญ่พร้อม หน่วยใหญ่พี่น้อง หน้าไข้เซาใหม่ เลยอยากกินส้มกินแซ่บนะคะพี่น้องจ้า นี่หน่วยใหญ่ มาดามก็สิลอยๆ ลิบๆ ลิบๆ ไปนำอยู่ค่ะ เอาไว้จะไปจิ้มพริกเกลือนะคะ แบบว่าแก้ออกแก้ไอหรือเปล่าประมาณนั้น หรือว่าสิไอตื่มนะคะ แล้วสิเว้าให้ฟังว่า เป็นหยังคนอังกฤษเนี่ย เพิ่นคือแบบว่าของอยู่ในสาธารณะที่เป็นพวกต้นไม้ต้นไหลที่มันกินได้นะคะ แบบจั่งซี้ มันกินได้ แต่เขาเจ้าบ่ค่อยมักกินนะคะ เขาเจ้าบ่ค่อยมักกิน แต่คนไทยเฮาเห็นเป็นบ่ได้พี่น้อง เลียปากรวบๆ เลยล่ะพี่น้องจ้า ขอบอก ที่เขาเจ้าหวงน่ะ บ่แม่นอีหยังเด้ค่ะ สวนสาธารณะ คือมันเป็นสวนส่วนรวมเนาะค่ะเนาะ เป็นสวนที่ว่า ให้คนมาเอนจอย ให้คนมาแล่น พาหมามาแล่น พาคนมาแล่น พาเจ้าของมาแล่นแหน่ ไปประมาณนี้นะคะ แล้วที่เขาเจ้าหวงไว้นี่ก็คือแบบว่าให้อนุรักษ์เป็นธรรมชาติไว้มากที่สุดนะคะ พี่น้องจ้า คือคันบ่ซั้นผู้นั้นเก็บผู้นี้เก็บนะคะ มันสิบ่มีให้พวกสัตว์เล็กสัตว์น้อยที่อยู่ในสวนสาธารณะนี้ได้อยากได้กินนะคะ พี่น้องจ้า แต่มาดามคะรู้ไหมว่า มาดามก็รู้ว่าเขาสิหวงก็ซ่างนะคะ แต่ว่ามาดามก็สิลอยๆ เอาค่ะ พี่น้อง บ่ได้เอาไปหมดต้นดอก เอาไปพอส่ำกินนี่ล่ะพี่น้องจ้า บ่ได้เอาไปใส่ถุงขายดอกค่ะพี่น้องจ้า ก็เป็นบ้านเฮาบ่แน่ เพราะว่านี่มันคือรสบักทันนะคะ บางคนก็คล้ายๆ ว่าเก็บไปหลายโพด กินบ่หมดแล้วก็ถิ่ม เขาก็เสียดายของนะคะเนาะ บัดทีนี้เขาก็เลยแบบว่า อยากเอาไว้ แต่เบิ่งให้มันสวยๆ งามๆ แบบนี้นะคะ เห็นบ่ สวยงามเลยนะ มันก็งามของเขานะคะ เหลียวเบิ่งมันก็งามสวยอ่องป่องอิงเปงอยู่เนาะ งามหลายจนข่อยน้ำลายไหลซะแล้วล่ะค่ะ ขอบอกพี่น้อง มีไงนี่จะเหลียวเบิ่งอีหยัง เหลียวเบิ่ง เหลียวเบิ่งเด้อค่ะ ข่อยบ่ทันได้เก็บ ข่อยเบิ่งซื่อๆ ข่อยถ่ายรูปซื่อๆ นะคะ เฮาต้องจอบเบิ่งพร้อมนะคะ เบิ่งเขานำว่าเขาสังเกตการณ์เฮาหรือเปล่านะคะ บางเทื่อเขาสิย่างมาบอกว่า เธอไปเก็บเฮ็ดหยังน่ะ ฮู้บ่ ปล่อยไว้มันเป็นธรรมชาติ ให้มันอยู่ตามธรรมชาติ ว้าย ธรรมชาติที่จริงแล้ว ธรรมชาติของคนก็คือกินค่ะพี่น้องจ้า ก็คือต้องหากิน เอาหมามา มีไอ้นี่ปล่อยหมามา เบิ่งเด้อค่ะเด้อ มีไอ้นี่แล้วปล่อยหมามาหาข่อยพี่น้องจ้า มึงจะกินบักแอปเปิ้ลบ่หมาจ้า มันบอกว่าบ่ บ่ ว่าซั่น เอ้า โอ้ ซ่างปิดตัวแล้วเนาะมื้อนี้ หมาน้อยตัวนี้แม่ ซ่างเป็น ซ่างเป็นนะคะ เขาก็สิแบบว่าเหลียวเบิ่งว่า เอ๊ะ นางอันนี้มันสิเฮ็ดอีหยังกับหมากต้นบักแอปเปิ้ลน้อยนี่เนาะ มันคือลูบๆ คลำๆ อยู่เนาะ พะนะว่า ข่อยก็สิเก็บกินซะแล้ว ข่อยก็สิเก็บไปนำ มื้อนี้ถือถุงมานำพี่น้องจ้า แต่บ่กล้าออกมาค่ะ คนมาย่างหมาหลายๆ พี่น้องจ้า อีกสักแป๊บหนึ่งนะคะเนาะ หลายคักอีหลีพี่น้อง เดี๋ยวหันกล้องให้เบิ่ง หาต้นเก่าพี่ล่ะพี่น้องจ้า ต้นที่มาดามเก็บไปก่อนงวดหน้านั่นล่ะพี่น้อง เออ ย่างถอยออกมาจากเขาจักหน่อยก่อน เดี๋ยวมันสิปล่อยหมาใส่มาดาม มาเก็บอีกคือเก่าละ อื้อหือ ห้ามข่อยบ่ได้ดอก เพราะว่าข่อยอยาก ห้ามความอยากของข่อยบ่ได้ค่ะ เออ กิเลสข่อยอยากค่ะ ขอบอก ขอได้เด้อ อื้อหือ เจ้าที่เจ้าทางเทพรักษ์เอ้ย เออ เออ เอา เอาอีหล่า เอา มันดกให้ เพิ่นว่า ก็ใครก็มันปล่อยโลนถิ่มตัว เพิ่นว่า เทพดาพระรักษ์เพิ่นก็บอกว่าจังซั่น เออ ข่อยก็ได้ยินว่าจังซั่นพี่น้อง คือมันหูข่อยแว่วก็บ่จัก เก็บมันโลด มานี่ก็สิปล่อยหมามานี่ก็สิบอกแค่ว่า โอ้ ฮัลโหลหมาเท่านั้นตัว เนาะพี่น้องเนาะ บ่ได้ย้านเด้ แต่ว่าอัน บ่อยากให้เขามาว่าเฮาได้นะคะ ที่มาดามอัน บ่ค่อยอยากเก็บตอนเขาเห็นเขาเบิ่งเฮาจังซี้ คือบ่อยากให้เขามาว่าคนไทยเฮาได้ ก็เลยแบบ ลอยเอา ลอยเอา เผลอปุ๊บลอยปั๊บ ประมาณนั้นนะคะ เออ เผลอปุ๊บลอยปั๊บ นี่แหละค่ะพี่น้องจ้า ความอยากนะคะ ที่จริงอะมาดามว่าสิมาเอาพริกเกลือพุ้นเด้ มานั่งกินใต้ต้นมันโลดเป็นหยังล่ะหึ มันคือมาหวงแต่ค่ะ มันบ่คาหนาวนี่มึง มันบ่คาไข้คาหนาวอยู่นี่ โอ้ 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 อย่าหล่นลงมาหลายลูกหล่ะ แม่บ่เอาหลายปานนั้น นี่ เก็บเอาพี่น้อง บ่ต้องเห็นหน้ามาดามหลายดอกค่ะมื้อนี้ เพราะว่ามาดามนี่ไข้เซา ไข้เซาใหม่ สดคักพี่น้อง ตามนั้นเลยค่ะ สดกว่าหมากแอปเปิ้ลน้อยพุ้นล่ะ นะ นางยังย่างมาใกล้ข่อยอยู่ แม่ใหญ่ ข่อยก็ยิ้มให้แล้ว ใจดีสู้เสียเข้าไว้ล่ะพี่น้องจ้า คันเขาสิมาถามข่อยว่ามันกินได้อยู่บ่ ข่อยก็สิบอกว่า โอ๊ย บ่เหลือ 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 โอเคค่ะ Lovely เห็นกระรอกน้อยบ่คะ เบิ่งมันกินหมากอันนั้น จักแม่นหมากอีหยังเด้อ บ่แม่นบักเชดนัดที่มาดามไปเก็บเด้อค่ะ บ่แม่นหมากเกาลัดเด้อ ลูกเหมือนของหมากเกาลัดนะคะ แต่กระรอกมันกินได้นะพี่น้อง เบิ่ง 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 มันแหนอย่างคัก ปอกเปียกลง โอ้โห ทำลายจิตใจมาดามมากเลย อื้อหือ เบิ่ง เบิ่งดูล่ะค่ะพี่น้องจ๋า อยู่บ้านเฮานี่โบ้ย สิบ่ยังเทิงกระรอกเทิงหมากที่มันกินอยู่นั่นล่ะค่ะ เบิ่งทรงนะคะนะ แต่อยู่นี่เขาบ่ให้เฮ็ดเด้อค่ะเด้อ เฮ็ดนี่โอ้โห ผิดมหันต์เลยค่ะ เข้าคุกเลย เบิ่ง เบิ่งมันกินพี่น้องจ๋า ธรรมชาติของเขานะเนี่ย ซูมได้เท่านี้บ่กล้องเอ้ย จะให้ได้ซื้อใหม่เด้อ นะ แซ่บบ่ ถิ่มลงมาแน่ โอ้ย กินแหม อาหารเช้าเจ้าบ่นั่น อาหารเช้าเจ้าบ่ โอ้ย ข้อยก็ไปลักบักแอปเปิ้ลมัน บักแอปเปิ้ลน้อยมาคือกันล่ะ เฮ้อ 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 หลายๆ อยู่ทางพุ้นเด้อ คันเจ้าอยากกินน่ะ อยู่ทางขวามือ ทางซ้ายมือเจ้า เจ้าแล่นขึ้นๆ ไป สามตัวนี่นั่น ดกฮ้ายดกขาด ฟ้าวไปหากิน ก่อนข้อยสิเก็บกินหมดนี่จากเจ้าเด้ บอกกับกระรอกพี่น้องจ้า โอ้ ไหน คนย่างมา มาสังเกตการณ์ว่าข้อยเว้าอีหยัง ข้อยเว้ากับกระรอกกระแต เว้ากับนกกับกาไปแล้วพี่น้อง ลองหัวควนข่อย I just take a picture of squirrel. Yeah, there. Oop, yeah. ก่อนนะ Yeah. Squirrel? Squirrel, yeah. Yeah. Yesterday got come out on the top of there. Yeah. Gone now. Gone now. Over there. ลาวย้านเจ้าพ่อใหญ่ Last night when he come out, a little hedgehog up the top of there. Oh, really? Yeah. Oh, little one. Okay. ไปซะแล้ว ไปแล้วพี่น้อง ลาวย้าน กระรอก กระรอกย้านคนนะคะ อันนี้บ่ฮู้ว่าเป็นต้นอีหยังเนาะ แต่ว่าเดี๋ยวสิให้เบิ่งหน่วยมัน หน่วย เดี๋ยวมาดามหาเบิ่งให้นะ นี่หน่วยมันเป็นแบบนี้นะคะ นี่คือหน่วย บ่แม่นหมากละมุดเด้อพี่น้อง คล้ายแต่บ่แม่นหมากละมุดเด้อ หน่วยเป็นตากินอยู่ค่ะ แต่มันกินบ่ได้นะคะ This cannot eat อะ This มันกินบ่ได้นะคะ เดี๋ยวมาดามสิหาเบิ่งในมันให้เบิ่ง ที่มันกินไปบางหนึ่งนะ ฮึ แม่นมันกินหมดแล้ว เฮ้ย พ่อใหญ่อันนี้ลาวมาเฮ็ดเสียอันนี้ข้อยหมดเลย กระรอกข้อยไปเลย แต่ว่าลาวเห็นตัวอันนั้นพร้อมค่ะ ตัวตุ่นแหม เดี๋ยวนะคะเด้อ เดี๋ยวมาดามหาเบิ่งหน่วยมันให้เบิ่งนะคะนะ ว่าหน่วยมันเป็นยังไง โอ้ หล่นปุกลุกลงมาแล้ว เดี๋ยวไปเบิ่งกันนะ มันสิดึกมาใส่หัวข่อยบ่ นั่นเห็นบ่คะ มันปอกออกมา มันสิเป็นเปียงแบบนี้ นี่ อันนี้มันปอกแล้วค่ะนี่ มันปอกแล้วมันก็ถิ่มลงมา แหนกอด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 เลย เบรกฟาสต์เพิ่นน่ะ บ่เห็นหน่วยมันเลยค่ะ สงสัยกระรอกกินหมดอีหลีพี่น้องจ๋า มีแต่เปียกนะ มีแต่เปียกมัน มาดามบ่เห็นในมันเลยค่ะ เห็นบ่ เนี่ย ที่เปิดออกมา เอ๊ะ กระรอกกินได้นี่ ลักกี้ ลักกี้ เห็นอยู่ค่ะ นี่ นี่ค่ะ เบิ่ง มาดามสิให้เบิ่ง เดี๋ยวมาดามสิไปหาเบิ่งหน่วย เปรียบเทียบให้เบิ่งเด้อ อันนี้กินบ่ได้นะคะ คนบ่กินกันนะคะ คนบ่กินนะ กระรอกกระแตอิหยังกิน เจ้าอย่ากินเด้อ กินได้แต่ตายเลยนะ มาดามแนะนำเลยนะคะ ถ้าอยากตายกินตัวนี้ ถ้าบ่อยากตายให้กินเชดนัทนะคะ เนี่ย เดี๋ยวมาดามสิเปรียบเทียบให้กันเบิ่งว่า เดี๋ยวคันมาดามพ้อ เดี๋ยวมาดามไปเก็บหมากอันนั้นมา ถ้ามีโอกาสนะคะ ถ้ามีโอกาสนะ มาดามสิพยายามเอามาเปรียบเทียบให้พี่ให้น้องเบิ่งว่า อันใดกินได้ อันใดกินได้ เราตายเลยก็แล้วกันนะคะเนาะ นี่คือหน่วยของมันนะคะ นี่คือเปียกของมัน ต่างกันค่ะ อันที่มาดามไปเก็บนั่นคือเป็นหมากอันเชดนัทหรือหมากเกาลัดนั่น เปียกมันสิมีหนามนะคะ แล้วก็สิมีขนอ้อยเงาะขึ้นหม่องปลายมัน ขนอ้อยเงาะนะคะ ขนอ้อยเงาะตั้งทะมอขึ้นนะ อันนี้บ่มี บ่มีขนนะคะ บ่มีขน เป็นหน่วยแบบนี้ เกลี้ยงคอหลอนแขนแหลนอยู่จังซี่ล่ะพี่น้อง นี่ นี่หน่วยเป็นแบบนี้ อันนี้ห้ามกินนะฮะ อันนี้ห้ามกิน นี่บ่ทันได้มีผู้ใดว่ากินได้จักเทื่อเด้อ ข้อยก็บ่กล้ากินพี่น้องจ้า บ่กล้ากินค่ะ บ่กล้าเสี่ยงให้พี่ให้น้องเบิ่งค่ะ เดี๋ยวมันจะตาย กระรอกให้มันกินไป แต่คนอย่ากินนะจ๊ะ นะจ๊ะ